나는 겨울 첫눈이 내리던 저녁에 태어났다고 어머니가 이야기해 주셨다. 4겹, 5겹의 산등성이가 겹겹이 둘러싼 고원 마을, 두 골짜기가 서로 마주선 채 바람 하나만 사이에 두고 살았다. 우리 쪽 사람들은 그 바람길을 바람목재라고 불렀다. 봄이면 보리이삭이 은빛으로 흔들리고 여름이면 계곡물이 차고 달았다. 가을엔 마당마다 보리빵 굽는 냄새가 번지고 겨울이면 짚을 덮은 지붕 위에 눈이 소복이 쌓였다. 집들은 대체로 돌을 촘촘히 쌓아 기초를 삼고 진흙과 볏짚을 섞어 벽을 발랐다. 낮은 처마 아래 화덕이 있으면 새벽마다 어머니가 불씨를 살리고 질그릇에 보리죽을 끓였다. 남자들은 염소와 양을 몰고 산비탈로 올라갔고 여자들은 강가에서 빨래를 하거나 마당에 배틀을 펴서 천을 짰다. 장날이 서면 우리는 염색한 천, 소금에 절인 건어물, 염소젖으로 만든 치즈, 나무로 깎은 국자를 내다 팔았다. 나는 그 모든 풍경이 세상의 전부라고 믿고 자랐다. 아버지는 우리 마을의 장로였다. 장로라는 말은 나이가 많다는 뜻만은 아니었다. 말이 엇갈리고 마음에 앙금이 생길 때 무게 있는 한마디로 이를 가라앉히는 사람이 장로였다. 아버지는 늘 빗방울을 새듯 조심스레 말을 골랐다. 느리지만 흐트러짐이 없었다. 나는 그 점을 자랑스러워했다. 비가 오는 밤이면 아버지는 가죽 포대자루를 걸치고 바람목재를 넘어 이웃 골짜기의 원로들과 물길과 경계, 가축 문제를 상의하러 갔다. 돌아오는 아버지의 옷에는 젖은 흙냄새와 함께 엷은 차 향이 배어 있었다. 두 골짜기는 오래도록 사사건건 맞섰다. 물을 먼저 트느냐, 나중에 트느냐, 풀밭의 너비가 한 뼘 더 넓으냐 좁으냐, 길이 어느 쪽을 더 크게 돌아가느냐, 같은 문제로 다툼이 생겼다. 어른들은 그럴듯한 이유를 늘어놓았고 젊은이들은 이를 드러냈다. 서리가 내리는 가을밤, 아무 일 없이 지나가는 날이 드물었다. 돌이 날아들기도 했고 더 드물게는 사람의 피가 땅에 스며들었다. 내가 16이 되던 해 유난히 비가 늦었다. 수로의 물은 금세 마르고 보리 이삭은 축 늘어졌다. 물을 틀 차례를 두고 양쪽 장정들이 강가에서 삿대질을 하다가 멱살을 잡았다. 그날 밤 마을 회관에 불이 꺼지지 않았다. 아버지를 비롯한 어른들이 새벽까지 논의했다. 이웃 골짜기의 장로들도 넘어왔다. 다음 날 아침 어머니는 내 손을 잡고도 눈을 마주치지 못했다. 손바닥은 젖어 있었다. 너를 보내자 한다. 어디로요? 바람목재 너머로. 그 말이 내 앞에 밧줄처럼 거칠게 놓였다. 보낸다는 말은 장에 심부름을 보내는 것일 수도 외삼촌 집에 사흘 다녀오는 것일 수도 있었다. 하지만 어머니가 내 손에 쥐어준 것은 바느질 상자와 내가 수놓은 손수건 작은 은장식이었다. 그 순간 나는 보냄이 내 삶을 바꾸는 다른 뜻임을 알았다. 저녁 무렵 아버지가 내 앞에 앉아 설명을 이었다. 그들이 평화의 담보를 달라 했다. 소 몇 마리, 물길 하루치. 의견이 엇갈리다 마지막에 그쪽 장로가 말했다. 우리 집 장남이 아직 혼례를 못 올렸다. 너희 골짜기의 딸을 아내로 받아 평생 잘 먹이고 자식을 낳아 기르고 이 고를 하나의 친척으로 묶자. 아버지는 숨을 고르더니 낮게 덧붙였다. 딸아, 나는 부끄럽다. 하지만 더 큰 피를 막으려면 누군가 고개를 넘어야 한다. 그때 나는 처음으로 아버지에게 화가 났다. 얇은 장지문 너머로 바람이 울었다. 마루 끝에 앉아 나는 두 무릎을 끌어안고 한나절을 울었다. 울음이 잦아들자 어머니의 손끝에서 느껴지는 단단함이 미워졌고 동시에 그 단단함이 내 유일한 의지처라는 생각이 들어 더 서러웠다. 혼례는 조용히 치러졌다. 우리 마을의 관습대로 머리를 단단히 닦고 은동전을 몇 개 엮었다. 염색한 남빛 겉치마를 입고 속에는 오래 아껴둔 흰 치마를 겹쳐 입었다. 신부의 발은 해가 지는 쪽을 향했고 나는 절을 했다. 이웃 골짜기에서 양 한 마리, 소금 자루, 구리 냄비 하나가 왔다. 그것이 값이었다. 마당 끝에서 아이들이 속삭였다. 평화를 위해 팔려간대. 누이들은 내 손을 감싸며 말했다.
돌아와야 해. 언젠가는. 그 말이 염주알처럼 마음속에 박혔다. 바람 목재를 넘는 날 염소 방울 소리가 앞서갔다. 산허리를 도는 길은 발을 헛디디면 바로 낭떠러지로 떨어질 듯했다. 구름이 발목을 스쳤다. 고개 위에서 독수리 그림자가 머리를 스치고 지나갔다. 가슴속 어딘가에서 툭 소리가 났다. 긴장인가, 슬픔인가, 아니면 어린 시절의 이름이 떨어져 나가는 소리였는지 그땐 몰랐다. 시댁은 돌을 촘촘히 쌓아 올린 낮은 집이었다. 문턱이 높았고 안쪽에 화덕과 배틀이 나란히 놓여 있었다. 시어머니는 젊어서는 부지런함으로 이름이 났다고 했다. 눈가에는 난로 연기로 생긴 잔주름이 여럿이었다. 남편은 그 옆에 서 있었다. 그의 이름은 카람. 말수가 적었고 처음 마주친 그의 말은 짧았다. 먼 길 오느라 고생했소. 그것이 우리의 첫 인사였다. 그는 낯선 이를 대하듯 공손했지만 마음의 거리는 쉽게 좁혀지지 않았다. 저녁에는 옥수수 가루빵과 산양젓을 든 수프가 나왔다. 숟가락을 드는 손이 떨렸다. 나는 낯선 맛보다 떨림을 더 의식했다. 시어머니는 새벽마다 물 길고 장작 패고 염소 돌보는 법을 가르쳤다. 화덕을 어떤 순서로 달궈야 그을음이 덜 생기는지, 어느 때에 배틀을 놓아야 천의 숨이 고르게 뻗는지 말이 짧았다. 발걸음이 느리면 혀를 찼다. 너희 골짜기 사람들은 뭐든 느리다더라. 그 말 끝에 박힌 경계를 나는 매번 고개를 숙여 넘겼다. 우리 골짜기에서 익힌 리듬과 이 골짜기의 리듬이 달라 손등이 터졌다. 밤이면 베개에 얼굴을 묻고 울었다. 꿈속에서는 늘 바람 목재를 넘었지만 깨어나면 나는 이 골짜기 사람의 며느리로 누웠다. 가장 먼저 기대된 것은 아이였다. 가을과 겨울 나는 두 번 아이의 조짐을 느꼈다가 잃었다. 첫 번째는 석 달을 넘기지 못했고 두 번째는 눈보라가 몰아치던 밤이었다. 바람이 문틈을 울리고 화덕의 불이 눕듯 꺼졌다. 나는 배를 움켜쥐고 바닥에 웅크렸다. 시어머니가 허리를 감싸고 기도를 했다. 새벽이 밝을 때쯤 작은 생명은 조용히 멎었다. 나는 바람보다 가벼운 몸으로 누워 천장을 보았다. 잠시 후 시어머니는 마당에 나가 눈을 쓸고 들어왔다. 내 곁에 앉아 낮은 목소리로 말했다. 원망하렴. 나도 그랬다. 처음 셋을 잃고서야 넷째를 안았다. 그 말은 내 굳은 살 밑까지 스며들었다. 그녀의 눈이 예상보다 깊었다. 그날 밤 카람은 화덕 앞에서 뜬 눈으로 앉아 있었다. 나는 조심스레 물었다. 저 때문에 미안하십니까? 그는 고개를 저었다. 미안해야 할 건 내가 아니라 세상이요. 너를 이 자리에 앉힌 세상이. 서로 다른 골짜기의 말씨가 섞인 그의 목소리를 들으며 나는 그에게 조금 가까워졌다. 가까워지면 새 상처가 생긴다는 것을 알면서도. 둘째 겨울이 지나 봄 기운이 돌 즈음 우리 골짜기 젊은이 며칠 저쪽에 소 2마리를 훔쳤다는 소문이 돌았다. 들판에서 일하던 사람들이 일손을 멈추고 모였다. 누군가가 내게 들리도록 비꼬았다. 평화의 담보라더니 담보가 도망가겠군. 말끝에 칼날이 내 등을 스쳤다. 그때 시어머니가 앞으로 나섰다. 입 닫아라. 며느리는 우리 집 사람이다. 나는 그날 밤 처음으로 마당 한가운데 배틀을 혼자 놓았다. 실타래를 풀며 어린 시절의 무늬를 떠올렸다. 우리 골짜기의 물결 무늬와 이 골짜기의 지그재그 무늬를 겹치듯 대고 북을 움직였다. 다른 선들이 한 폭의 천안에서 부딪히다. 어느 순간 호흡을 맞추는 느낌. 밤새 짜서 동이 틀 무렵 천을 걷어들였고 장날에 내어 놓았다. 생각보다 비싼 값에 팔렸다. 장터에 안악들이 물었다. 이 무늬 처음 본다. 나는 웃었다. 바람 목재의 무늬예요. 두 골짜기가 만나는 지점의 모양. 그날 이후 사람들은 내 천을 목재무늬라고 불렀다. 시어머니도 2폭을 사서 안방에 깔았다. 시장에서 우연히 마주친 저쪽 골짜기에 안악이 말했다. 내 배는 우리 집에도 깔고 싶구나. 나는 천을 건네며 속으로 빌었다. 말보다 무늬로 건널 수 있기를. 내가 가진 유일한 다리가 그것뿐이었으니까.
카람은 장사를 핑계로 자주 바람 목재를 넘어갔다. 때로는 우리 골짜기의 장터에도 들렀다. 돌아올 때면 사소하지만 마음이 움직이는 것들을 가져왔다. 강가에서 주워온 반질반질한 조개 껍데기, 우리 마을에서만 만드는 누런 곰방대, 그리고 어머니의 안부. 내 어머니가 내 소식을 들었다. 네가 그립다더라. 나는 편지를 썼다. 얇은 종이에 글씨를 꾹꾹 눌러 쓰고 목수에게 맡기면 그는 나무를 사러 갈 때 우리 골짜기에 전해주었다. 어머니의 답장은 늘 짧았다. 살아라. 네가 다리다. 그 말은 나를 울리면서도 일으켜 세웠다. 세 번째 기회는 여름이었다. 장맛비가 그치고 강이 잔잔해졌을 때 내 몸이 다시 조심스레 반응했다. 시어머니는 염소젖을 더 자주 데워주었다. 카람은 밤마다 내 배에 손을 얹고 귀를 기울였다. 여기 물소리가 들린다. 그가 웃으면 나도 웃었다. 나는 조심스럽게, 그러나 단단히 믿었다. 이번에는 품에 안을 수 있으리라. 하지만 세상은 늘 흔들렸다. 한여름 수로를 손보던 장정들이 산사태에 휘말렸다. 셋은 저쪽 사람이었고 둘은 우리 쪽 사람이었다. 장례는 각기 치러졌고 사는 사람을 가리지 않고 데려갔다. 남은 자들은 서로를 탓했다. 마을 광장에 모인 남자들의 고성이 높아졌다. 나는 배를 감싸고 멀찍이서 그 장면을 지켜보았다. 불은 금세 번질 듯했다. 그때 시어머니가 내 팔을 잡았다. 내 무늬를 보여주어라. 나는 집으로 달려가 그동안 모아둔 목재문의 천을 꺼냈다. 광장 한가운데 천을 펼치고 말없이 무늬의 선을 손가락으로 짚었다. 여기가 우리 물길의 꺾임이고 여기가 당신들 비탈에 미끄러지는 자리예요. 겹쳐놓고 보니 위험한 곳이 분명합니다. 여기에 돌을 쌓고 저기엔 배수로를 파면 다음 장매는 덜 무너질 거예요. 사람들은 잠시 어리둥절해했다. 맨 앞에 서 있던 저쪽 골짜기의 원로 하나가 몸을 굽혀 천을 들여다보더니 내 손가락이 짚는 선을 따라갔다. 그리고는 말했다. 여인네의 배틀이 우리 이마보다 곱구나. 웃음이 퍼졌다. 고성은 조금 낮아졌다. 한참 후 누군가 수레를 끌어왔다. 다른 누군가는 삽을 가져왔다. 젊은이들이 힘을 합쳐 돌을 나르기 시작했다. 어느새 우리의 말씨와 저쪽의 말씨가 뒤섞여 명령과 농담을 주고받았다. 나는 배를 감싸 쥔 손을 천천히 풀었다. 내 안에 물소리가 잔잔해졌다. 여름이 깊어졌다. 해가 천천히 길을 바꾸던 오후 마당의 그늘이 길게 늘어졌다. 나는 배틀 앞에 앉아 북을 움직였다. 북소리가 일정하게 가슴을 두드렸다. 그 리듬 위에 어머니의 문장, 네가 다리다가 겹쳐 앉았다. 그 말은 이제 더 이상 원망의 그림자를 끌지 않았다. 다리는 단단한 돌과 나무만으로 세워지지 않는다. 누군가의 걸음, 누군가의 숨, 누군가의 눈물로도 놓인다. 나는 그 사실을 내 배 위로 흐르는 아이의 움직임에서 배웠다. 그의 말, 내 아기는 무사히 태어났다. 작은 손가락이 내 손을 움켜쥐었다 놓았다. 이마선은 아버지를 닮았고 눈매는 카람을 닮았다. 이름을 묻는 시어머니에게 우리는 대답했다. 바람. 바람이 없으면 고개도 물길도 사람의 마음도 움직이지 않으니까. 아이의 젖 냄새가 집안을 채우자 내 마음의 빈터가 조금씩 흙으로 메워졌다. 하지만 오래 묵은 관습은 쉽게 사라지지 않았다. 어떤 집에서는 또다시 딸 하나를 교환하자는 말이 오르내렸다. 나는 밤이면 바람을 재우고 마당에 나와 별을 올려다보았다. 바람 목재 너머 우리 골짜기의 별도, 이 골짜기의 별도 같은 하늘에 걸려 있었다. 그 하늘 아래서 값을 치러 사는 평화가 아니라 약속으로 가꾸는 평화를 어떻게 만들 수 있을지 나는 답을 더듬었다. 내 손에는 여전히 실이 있었다. 실은 약하지만 묶이고 엮이면 끊어지지 않는다는 걸 나는 누구보다 잘 알았다. 바람이 돌을 집어 들 만큼 자라던 어느 가을 첫 서리가 내리기 전날 나는 결심했다. 편지부터 쓰는 것이다. 원로들에게, 양쪽 마을 모두에게, 그리고 장터의 깃발 옆에 내 천을 펼쳐 보이는 것이다. 홀레날의 값이 아니라
함께 심는 나무와 함께 고치는 수로를 예물로 삼자고 제안하는 것이다. 바람이 불면 때가 왔다. 나는 차근차근 숨을 골랐다. 화덕에서 물이 끓어오르듯 마음도 조용히 온도가 올랐다. 바람 목재를 넘는 길이 내 앞에 다시 열렸다. 이번에는 울지 않기로 나는 혼자 약속했다. 그날 밤 아기는 내 품에서 잠들어 작은 숨을 내쉬었다. 카람은 화덕 앞에서 물을 드다 내 옆에 와 앉았다. 길 위에 서 있군. 그가 내 손등을 보며 말했다. 굳은 살과 실자국이 어지럽게 얽힌 손. 나는 고개를 끄덕였다. 이번엔 길을 다 같이 닦으려 해요. 카람은 짧게 웃었다. 네가 다리라면 나는 등짐을 져 보리다. 그 말이 화덕의 불빛처럼 따뜻했다. 그 즈음 바람 목재에는 첫눈이 내렸다. 우리는 장독대 뚜껑을 덮고 처마 끝에 매단 고추를 안으로 들였다. 이웃 골짜기로 가는 작은 길의 돌은 눈 밑으로 반짝였다. 나는 문턱을 넘을 때마다 내 머리에서 정강이까지 흘렀던 홀레날의 눈물이 아니라 누군가의 발자국 소리를 떠올렸다. 내 것이고 아이의 것이고 아직 만나지 못한 누군가의 것이기도 한 발자국들. 그 소리를 듣는 일에서 시작해야 한다고 나는 마음속으로 중얼거렸다. 그 겨울의 끝자락 아버지에게서 편지가 왔다. 길이 미끄러우니 넘어오지 말아라. 봄에 보자. 그 편지는 짧았지만 아버지의 목소리가 그대로 담겨 있었다. 나는 답장을 썼다. 아버지, 봄이 오면 제가 먼저 바람 목재에 서겠습니다. 바람을 안고. 봉투를 닫는 순간 문 밖에서 바람이 문살을 두드렸다. 아이가 놀라 눈을 비볐다가 다시 잠들었다. 나는 그 자리에 오래 앉아 있었다. 두 골짜기의 공기가 섞이는 그 얇은 문틈에서 내 삶의 다음 장이 조용히 넘어가는 소리가 났다. 봄은 뜻밖없이 왔다. 언덕에 털진 눈이 물이 되고 마당에 갈라진 흙틈에서 잡초가 먼저 고개를 내밀었다. 나는 밤마다 썼던 편지를 다시 읽었다. 양쪽 원로들에게 보낸 제안, 신부값을 없애고 홀레날에는 나무를 심거나 수로를 고치자는 약속, 장마철에는 함께 물길을 순찰하자는 규약, 수확의 일부를 공동 창고에 모아 흉년엔 나누자는 조항들을 담은 글이었다. 편지는 우람하지 않았다. 그러나 내 글씨엔 배틀의 박자처럼 꾸준한 힘이 실려 있었다. 첫 장날 나는 장터 입구의 깃발 옆에 큰 천을 펼쳤다. 목재문을 였다. 우리 물길의 부드러운 곡선과 저쪽 비탈의 꺼진 선이 만나 엮인 무늬. 천의 가장자리엔 얇은 선으로 글귀를 수놓았다. 값이 아닌 약속으로. 사람들은 천 앞에 모여들었다. 젊은이들은 호기심으로, 어른들은 의심으로, 어린아이들은 무늬의 선을 손가락으로 따라 그리기 위해. 나는 잠시 기다렸다가 낮은 목소리로 이야기를 시작했다. 이번 여름 이 선과 이 선이 겹치는 곳이 무너졌습니다. 우리가 여기 돌을 쌓고 배수로를 냈지요. 내년에도 그럴 겁니다. 그런데 이 무늬는 물길의 지도이기도 하고 우리의 약속의 지도이기도 해요. 홀레날 갑 대신 이 무늬의 한 곳을 고치고 나무를 심으면 어떨까요? 처음엔 웃음이 났다. 나무야 누구나 심지. 약속은 배고픔을 못 막아. 그러나 저쪽 골짜기의 원로 하나가 내 천 앞에 천천히 다가오더니 몸을 굽혀 무늬를 살폈다. 그는 앙상한 손가락으로 선을 더듬다가 나를 올려다봤다. 나무는 그늘을 만들고 뿌리는 물을 붙들지. 말해, 보호. 몇 그루를 심겠다는 건가? 나는 준비해 온 작은 목패를 꺼냈다. 한쪽엔 나무 3그루, 다른 한쪽엔 수로 한 구간이라고 새겨진 패였다. 혼례를 올리는 이들이 나무 3그루든 수로 한 구간이든 택하도록 합시다. 양쪽 집안이 함께. 사람들 사이의 웅성거림이 낮아졌다. 카람이 뒤쪽에서 내 눈을 보며 고개를 아주 조금 끄덕였다. 그 끄덕임이 내 무릎에 떨림을 가라앉혔다. 그날 오후 새 집안이 먼저 이름을 올렸다. 우리 딸 홀레날 바람 목재 초입에 느티나무를 심겠습니다. 우리 아들 홀레는 수로에 꺾이는 곳을 함께 고치겠습니다. 장터를 떠날 때쯤
내 손엔 서툰 글씨와 도장이 찍힌 작은 쪽지가 여럿 모였다. 저녁 집으로 돌아오니 시어머니가 화덕 앞에서 물을 드고 있었다. 그 옆에서 바람이 작은 발로 장독대의 그늘을 밟으며 놀았다. 시어머니가 내 손에서 쪽지들을 받아 들여다보더니 웃었다. 약속이구나. 나는 고개를 끄덕였다. 약속은 빚보다 오래 가요. 그녀가 대답했다. 빚은 갚으면 끝나지만 약속은 지킬수록 더 잘하니까. 약속은 사람들의 몸을 움직이게 했다. 그해 여름 장마가 오기 전 두 골짜기에 젊은이들이 모여 장정을 나눴다. 바람 목재를 중심으로 왼쪽 비탈은 우리 골짜기, 오른쪽 비탈은 저쪽 골짜기가 맞돼 꺾이는 지점과 물이 새는 지점은 함께 보기로 했다. 작은 깃발과 표식을 만들어 박았고 아이들이 깃발에 얇은 붉은 실을 묶었다. 우리 반이 이 구간 지킴이야. 아이들의 목소리는 장난기 가득했지만 그 실이 바람에 흔들릴 때마다 물길이 더 얌전해 보였다. 공동 창고는 장터에서 3길 떨어진 평지에 세웠다. 땅을 다지고 돌을 쌓아 네모난 기단을 만들었다. 지붕은 널빤지를 얹고 볏짚으로 덮었다. 문 위에는 양쪽 골짜기의 도장이 나란히 찍힌 나무패를 걸었다. 풍융을 나누는 곳. 첫 해에는 보리자루 20개와 소금, 말린 고기가 들어왔다. 계절이 한 바퀴 돌자 자루의 수가 더 늘었다. 해가 좋을 때 더 넣고 나쁠 때 꺼냈었다. 창고 지키는 일은 양쪽 집안이 돌아가며 맡았다. 내 차례가 오던 날 나는 바람과 함께 새벽에 창고 문을 열었고 안에 쌓인 곡식에서 폭신한 냄새가 났다. 곡식도 잠을 자는구나. 바람이 속삭였다. 나는 웃었다. 우리가 잘 깨워야지. 그 무렵 아버지에게서 마지막 편지가 왔다. 해빙이 늦다. 길이 미끄럽다. 봄 햇살이 조금 더 세지면 보자. 그 편지는 유난히 얇아 보였다. 나는 답장을 쓰지 못했다. 그날 밤 바람 목재에서 소식이 도착했다. 장로 고개 위 바위에서 쉬다 쓰러져. 불빛이 순간 흔들렸다. 나는 그 문장을 오래 쳐다보았다. 손에서 종이가 빠져나가 화덕 옆 바닥에 떨어졌다. 카람은 말이 없었다. 잠시 후 그는 장롱에서 외투를 꺼냈다. 가자. 시어머니는 내 대신 바람을 업었다. 네, 아버지께 인사해라. 바람 목재의 돌계단은 아직 얼음이 남아 있었다. 내 발 아래에서 얇은 얼음이 깨지는 소리가 났다. 우리가 고개 위 바위에 닿았을 때 바람이 내 얼굴을 후려쳤다. 바위엔 흰 눈이 얇게 내려앉아 있었고 그 위로 누군가 올려둔 작은 가지가 있었다. 어머니의 눈은 한 계절 새 더 깊게 꺼져 있었다. 그녀는 내 손을 잡고 울었다. 장례는 조용했다. 마을 사람들은 작은 돌들을 내려놓고 돌아갔다. 나는 끝까지 남아 바람과 함께 바람 목재의 바람을 들었다. 그 바람은 아버지의 목소리처럼 낮고 느렸다. 누군가 넘어야 길이 생긴다. 나는 묘 앞에서 말씀을 되뇌었다. 아버지, 이제 제가 약속의 길을 돌보겠습니다. 어머니는 묵묵히 은빛 주머니를 내 손에 쥐어주셨다. 홀레날 내 머리에 달아주었던 은동전. 너의 것이어야 한다. 나는 주머니를 열어 은빛을 한번 훑어보고 다시 묶었다. 돌아오는 길, 바람이 내 가슴에 기댄 채 잠들었다. 코끝에 찍히는 그의 숨은 옅고 부드러웠다. 집에 돌아오자 나는 은동전 주머니를 배틀의 기둥에 달았다. 북을 한번 움직일 때마다 금속이 서로 닿으며 맑은 소리를 냈다. 그 소리는 바람 목재의 겨울, 바람과 닮은 차갑고도 깨끗한 울림이었다. 그날 밤 나는 북을 평소보다 오래 움직였다. 무늬의 선은 더 정돈되었고 색은 더 차분해졌다. 슬픔이 완전히 사라진 건 아니나 슬픔이 무늬의 일부가 되는 법을 배워가는 중이었다. 세월은 밀가루처럼 손끝에서 흩날리고 다시 빚어져 빵이 되었다. 몇 해가 흐르는 동안 약속은 사람들의 습관이 되었다. 홀레날 나무를 심고 수로를 고치는 일은 더 이상 특별함이 아니었다. 신부의 발이 해가 지는 쪽을 향하면 아이들과 남정네들이 이미 삽과 어린 묘목을 챙겨놓고 대기했다.
장정들이 돌을 나르는 사이 새 며느리들은 물동이를 들고 오가며 수로의 먼지를 씻겨냈다. 혼례가 끝난 저녁이면 손바닥마다 흙과 물집이 남았다. 예식의 노래 대신 땅의 냄새와 문지방을 넘어드는 웃음이 있었다. 그 사이 길도 변했다. 바람 목재의 돌길은 넓혀졌고 멀리서 트럭이 들어왔다. 장터에는 우리에겐 낯선 과일과 반짝이는 비닐이 깔렸다. 젊은이 몇은 더 큰 도시로 나갔다. 돌아오지 않은 이들도 있었다. 떠남은 늘 섭섭했지만 돌아오는 이들이 전해준 도시의 이야기 속에서 두 골짜기의 말씨가 더 자주 섞였다. 나는 저녁마다 화덕 앞에 앉아 떠난 자들의 이름을 속으로 한 번씩 불러보았다. 이름을 부르는 일은 묶는 일과 닮아 있었다. 멀리 떨어져도 실의 한쪽 끝을 붙들어주는 일. 그러나 모든 것이 순조롭기만 한 것은 아니었다. 작황이 나빴던 해 어느 집에서 은밀히 딸 하나를 교환하자는 말을 꺼냈다. 숨통이 막혀 죽겠다. 한 사람만 고생하면 모두가 산다. 그 말은 오래전 내 귀를 찔렀던 칼날과 같았다. 장터 한쪽에서 그 말이 돌자 다른 쪽에서 한 어른이 자리에서 일어섰다. 여기 약속이 있다. 그는 공동 창고에 장부를 펼쳐 보였다. 장부의 표지에는 양쪽 도장에 붉은 잉크가 이미 낡아 있었다. 흉년엔 꺼내 쓴다고 적혀 있다. 사람을 꺼내 쓰는 약속은 없었다. 사람들의 시선이 장부로 모였다. 나는 숨을 길게 내쉬었다. 약속은 종이에 쓰였으나 실은 사람의 습관 속에 심어져 있었다. 그 습관이 칼날을 무디게 했다. 바람은 자랐다. 그의 발은 강가의 큰 돌을 건너뛰었고 장터의 글자를 더듬어 읽기 시작했다. 어느 저녁 그는 내 옆에 앉아 노을을 보며 말했다. 어머니, 저는 아이들에게 글과 물길을 함께 가르치고 싶어요. 글은 마음의 길이고 물길은 우리가 사는 길이니까요. 나는 바람의 머리칼을 쓰다듬었다. 내 이름이 길을 만든다는 걸 네가 먼저 깨달았구나. 바람이 20해를 채우던 해, 그는 이웃 골짜기의 학교에서 아이들을 가르치겠다고 정했다. 고개를 넘어가자며 먼저 길을 나서는 아들을 보며 나는 오래전 울음을 삼키던 나를 떠올렸다. 다르면서 같고 같으면서 다른 길. 바람은 그의 이름처럼 가볍고 꾸준하게 걸었다. 얼마 지나지 않아 그는 혼례를 올리겠다고 했다. 내게 데려온 여인은 이웃 골짜기의 딸이었다. 그녀는 배틀 앞에서 내 손을 똑바로 바라보았다. 어머니, 혼례날 무엇을 함께하면 좋을까요? 나는 그들에게 바람 목재의 중턱, 오래전 아버지가 쉬던 바위 아래에 나무를 심자고 했다. 그리고 수로에 꺾이는 곳 한 구간을 아이들과 함께 정비하자고 했다. 혼례날 사람들은 모여 삽을 들었다. 나무 구덩이를 파는 동안 바람과 그의 아내는 묵묵히 돌을 옮겼다. 아이들이 깃발에 붉은 실을 또 묶었다. 어느 노인이 나무의 뿌리에 물을 붓고는 말했다. 이 나무가 두 골짜기의 그림자를 함께 안아주겠지. 그 말에 사람들은 조용히 고개를 끄덕였다. 그날 저녁 잔치상에는 두 골짜기의 음식이 함께 올랐다. 우리 쪽에 보리빵과 저쪽에 옥수수전, 양고기 수프와 산나물 무침. 입안에서 맛이 섞이는 동안 사람들의 말투도 한결 부드러워졌다. 몇 해 뒤 시어머니가 봄 햇살 속에서 조용히 눈을 감았다. 마지막 날 그녀는 내 손을 잡고 말했다. 네가 우리 집에 온 날 나는 너를 담보라고 불렀지만 사실은 기둥이었다. 미안했지. 나는 손을 꽉 쥐었다. 어머니가 나에게 했던 말 원망하라. 그 말이 날 살렸어요. 그녀는 작은 웃음을 지었다. 원망 끝에 살아야 하더구나. 살아야 약속을 지키지. 그녀의 숨이 잦아들었다. 나는 집 마당의 장독대를 쓰다듬었다. 옛날부터 이 집의 냄새를 품은 한가리들, 그 위에 넘어오는 오후 햇살, 고추와 마늘의 기척, 모든 것이 낯설다 익숙해진 풍경이었다. 나는 늙어갔다. 손등의 선은 깊어졌고 머리칼의 은빛은 배틀의 은동전과 같은 색을 띠었다. 어느 해의 겨울, 바람 목재에 또 눈이 내렸다. 나는 문턱에 서서 눈 냄새를 맡았다.
그 냄새는 아버지의 외투, 시어머니의 손, 카람의 낮은 웃음, 그리고 내 품에서 잠들다 떠난 아이들의 이름까지 한데 섞인 냄새였다. 카람은 여전히 화덕 앞에서 차를 데웠다. 손등에 세월이 새겨져 있었다. 그는 말했다. 우리도 늙었군. 나는 웃었다. 늙어서야 제대로 보이는 것들이 있지. 우리는 잠시 아무 말 없이 앉았다. 화덕의 불이 조금 더 밝아졌다. 어떤 밤은 오래전에 내가 찾아왔다. 운동전을 달고 머리를 단단히 따은 그 소녀, 바람목재 앞에서 발을 떼지 못하고 울던 아이. 나는 꿈속에서 그 아이의 어깨를 감쌌다. 가거라, 네가 다리다. 그 말은 더 이상 원망이 아니었다. 삶이 내게 가르친 가장 단순한 문장이었다. 누군가의 눈물이 길을 만들고 누군가의 침묵이 다리를 놓는다. 나는 그 다리 위에서 살았고 내 아이는 그 다리를 건너 자기 길을 냈다. 이제 배틀의 박자는 이전보다 느리다. 그러나 느린 박제도 무늬는 생긴다. 내가 짠쳐는 혼례 이불이 되기도 하고 어린아이의 낮잠을 덮는 포가 되기도 한다. 어느 날 젊은 며느리가 내게 물었다. 어머니, 이 무늬의 이름은 무엇인가요? 나는 대답했다. 바람목재. 그녀는 고개를 갸웃했다. 바람이 지나간 자리, 나는 덧붙였다. 사람이 걸어 만든 길. 가끔 장터에서 누군가가 나를 붙잡고 묻는다. 정말 그 옛날처럼 딸을 값으로 치르는 일이 없어졌냐고. 나는 정직하게 답한다. 세상에는 다시는 이라는 말이 쉽지 않다. 그러나 여긴 달라졌다. 그리고 나는 공동 창고의 장부를 보여준다. 나무를 심어 만든 그늘길, 배수로가 새지 않게 붙잡은 흙, 혼례날 흙, 묻은 손바닥의 사진들을 보여준다. 사람들은 고개를 끄덕인다. 그러면 나는 속으로 덧붙인다. 우리가 지키는 한 약속은 잘한다. 어느 늦어름 바람이 내게 종이 묶음을 건넸다. 아이들이 쓴 글이에요. 바람목재의 이야기. 나는 천천히 페이지를 넘겼다. 아이들의 서툰 그림과 글씨가 가득했다. 두 골짜기의 물고기들이 수로에서 서로 인사를 나누는 그림, 혼례날 삽을 든 신랑과 신부, 공동 창고 앞에서 자루를 나르는 아이들. 마지막 페이지에는 이렇게 적혀 있었다. 평화는 값을 치러 사는 것이 아니라 함께 기르는 것이다. 나는 책을 덮고 한참 동안 아무 말도 하지 못했다. 내 안에 오래전부터 울리던 소리가 잠시 멎고 다른 소리가 자리 잡는 느낌이었다. 아이들의 목소리. 약속이 다음 세대의 문장이 되는 순간이었다. 나는 이제 이름을 다시 부른다. 오랫동안 잊고 살았던 혼례날 울음 속에 흘려보낸 그 이름을. 은동전의 맑은 소리가 대답한다. 사람들은 나를 장로의 딸, 이 골짜기의 며느리, 바람의 어머니, 목재무늬의 여인이라 불러왔다. 그 모든 이름이 나다. 그러나 하나를 더 보태고 싶다. 약속지기. 값으로 묶던 시대에서 약속으로 엮는 시대로 배틀의 실을 갈아 끼우듯 바꿔온 세월을 생각하며 나는 내 이름에 작은 매듭을 하나 더 묶는다. 해가 기울면 마당의 그림자가 길게 늘어진다. 나는 은동전 주머니를 살짝 흔든다. 맑은 금속성의 소리가 가을 공기를 가른다. 화덕에 불이 붉게 이글거린다. 나는 배틀 앞에 앉는다. 오늘도 바람목재의 무늬를 조금 더 엮는다. 언젠가 이 천을 덮고 잠들 아이가 어느 골짜기에서 태어나든 어느 방언으로 웃든 상관없이 이 무늬를 어루만지며 알게 되기를 바란다. 서로 다른 선들이 같은 호흡으로 이어지는 법을, 그게 전부라는 것을. 어느 날 아주 어린 손이 내 무릎 위에 올라탄다. 바람의 아이, 내 손주다. 그는 내 은동전을 툭툭 건드려 소리를 낸다. 할머니, 이게 뭐야? 나는 웃으며 대답한다. 길의 소리란다. 아이가 묻는다. 어떤 길? 나는 창밖 바람목재를 가리킨다. 사람의 길. 아이는 잠시 내 얼굴을 보다가 아주 심각한 얼굴로 고개를 끄덕인다. 그럼 나도 약속할래. 나는 아이의 작은 손을 내 손 안에 넣는다. 따뜻한 열이 전해진다. 길은 이렇게 이어진다. 약속에서 약속으로, 손에서 손으로, 바람에서 바람으로.
나는 다시 북을 친다. 맑은 소리, 낮은 소리, 오래된 소리, 아직 오지 않은 소리가 한데 섞인다. 바람이 문사를 스친다. 그리고 나는 안다. 평화는 값을 치러 사는 것이 아니라 함께 길러내는 것임을. 나는 그 진실을 내 삶으로 배웠고 내 무늬로 써왔다. 남은 세월 동안도 나는 그 무늬를 조금씩 더해갈 것이다. 누군가의 첫걸음이 차갑지 않도록 화덕에 불을 살리고 문을 반쯤 열어둔 채